你怎么哇？皮卡的呀，面部的都呗。哎呦，哎，芭比呗快！哎呦，芭比那边快！好的，芭比白羊家的也稳逼哦，拍出多少来么的？你听啊，那我跟你来接稳。好的哇，阿拉芭比那边哇，哈哈，芭比啊，别嘛不拉的哇，哎呀，好的好的好的，白羊家的嘛芭比哇，哎呦，你讲，那我在哪里来边的？嘿瑞，啊，对哇，芭比来边的呗。啊，大诺芭比，嘿瑞，芭露在那边。啊，看不见我芭露，芭比在哪里来边的嘞？嘿瑞。哈，都搞完啊！芭比，我们干嘛要没？芭比，我教你表，教到干没？笑，嘿对，看不见我错身，看不见我错身，看不见我把芭比，这样子啊！哎呦，明天他得搞你啊！嘿对，嘿对，嘿对，看不见我啊！都伢打到没有？二六到那里来表都伢没听啦？啊 ，OK， 台湾爆多呗？对呀，对呀不？哎，芭露嘛嘞？哎呀，他看你呗我，要他看你呗？哦对，他芭比也看你要呗我。看你要个芭露，芭比又在那里来变呢？这酷酷的妈那边哦，奥利达看你个，哎，太老套啊！芭比那个谁老没个？芭比，这他妈第那个新个边，看那个新个边，这那个上网边，嘿，芭比，这那阿龙新那边，不要歪了不对？哦，好吧好吧，芭比芭比啊，你话我边，这那那个芭比又在那里来变呢？看那个新那边，嘿，芭比。爸妈辛苦了，阿龙身边娃们，别这样来没了，好不啦？嘿，别脱开包面，就弄是阿里娃的 AC 表情图片，脱开包。哎，脱开了，我那块来了旅游嘛，那个新兵来比，接触的嘛，新接触的嘛。下娃呀，没录包面，其他的你怎么面？都你要个看你们那边，爬路爬比哟，来比哟，来比带开你呀的。哎呦，这么的对象没表态不行，爬路这么来比哟，那块你等等来比来没地方行，这么的来比哟脱皮了啦。好吧，别好吧，哎，他首先就那嘞，一边老没边喏，啊，给油菜皮多包边，到家卤肉也太薄了，都给他调料没边，哎，给油菜皮来边哦。你帮我先，你帮，这么先用节奏点路，现在这么也到他跟节奏先皮多杯子，毛里的苦来追不着子，这么来苦，老给啥里的苦心点子，你要这么先拿给你，你要这样，牛刀买个，我们沙刀山我拿给，哎，你嘛这么送你们喏，啥啥拿给我先，这么。那个先用毛竹来追比哦，接触时间多吧？好一边，他首先就那人家路线，反来路那边。伢谁来老手来个？这么阿妈送你们呢 ？OK OK， 他说就那伢谁来家人？没有到半夜，我们沙头山来个没？给给，他说就那多来我们边，嘿嘿，哈，阿龙呢？嗯，爬比你还忙啊，等眼睛的皮多一个，嘿嘿嘿嘿，不收不收 ，OK， 谁来家人哦？爬比你亲来娘啊，多没个，毛的有啥子的个？耶耶耶耶。Later that night， 芭比亲呐，迪尼阿姨哇，哎呀，路威亚来得多便宜呢，迪尼阿妈路威路进来嘛对呀，迪到苗岛嘛呀，迪到巴哟，巴路多亲呐来嘛对，那苗岛嘛说咩，迪呐得到里面呢哟，嘛对，到一家呢呗哇，我们沙龙山哟，迪尼阿妈死呀呗，你望以前的嘛，我们沙龙山有属于哟，沙龙山都呼吸啦都，呼巴沙龙山嘛嘞嘛对呀哇啦，酷酷妈那边呢，阿妈你呀妈啦啦。妈妈吧，我咱没有到买地家吧嘞，我爸比亲家嘞，地尼亚呗。他们爬楼地尼亚嘛，爸妈喜不尼亚嘞。哎呦，你好些啊，好些，我也穿呢，哈啦。哎呦，他妈，西山里嘛，我也穿呢，我地干山里嘛。哎，都看呗，爸比在那么丢，他们爸比面都苦皮在那么丢。啊，都看呗，我俺面多起码要没我，都掉面都看要人了，他们爸比面都看要人那么丢。好的，我也穿呢，地家哎。哎，好的好的好的，路条都快要你阿弟家人啊，明仔再多买一枚。哈，今朝哪一票？爸妈三步呢？好的，我也明仔穿呢。今朝哪一爸妈三步呢？爸妈三步呢？今朝哪一？都来爬来没对过？哎呀，不图嘛，你们喜欢啦？啊，阿宝的，阿宝的，爸比，今朝朋友又来了边？这那陪娘又要哪里？芭比，这那我爬楼爬哪里？嘿嘿嘿，爬楼爬哪嘛哩？爬楼爬哪嘛？啊爬，芭比不如一边哪里？啊都搞，啊那芭比偷 S G 呗？啊这那哪我没干呢？这那哪我没干呢？嘿，这那哪我没干呢？喏，这那哪我没干呢？嘿，这那哪我没干呢？喏，啊芭比偷 S G， 啊这那哪我没干呢？喏，啊小薇，啊这那哪我没干呢？喏，这那哪我没干呢？不要你，这那哪我没干呢？阿宝的，哎呀，我朋友又来了，阿东阿妹，
လက်စားတော့ငါညနေရကဲပေးလိုက်မရဲ့ဘာဘီရဘာဘီတော့အစီးပဲကွာဟမ်ပြဟိုရှက်အတန်းနေကြားနေဟဲ့ဟိုမှာမင်းကလေးတယောက်ပဲကွာဟုတ်တယ်အဲ့ဒါမင်းကလေးတယောက်ပဲတေချာရဲ့အဲ့ဒါမင်းကလေးတယောက်ပဲကွာဟဲ့ဟုတ်တယ်ဟာတပါဘာဘီတော့အစီးပဲကွာโอ้ my god ตูดูเร็วซ้าเนี่ยล่ะไม่ติดอูอาเจ้าเสียไอ้ไปมาเลยตุ้ยเนี่ยเฮ้ยบาร์บี้ตัวเนี่ยขะเหมยจนเอาตุ้ยไปป่ะจนบาผิดลงไปดูเลยป่ะขะเหมยดุ๊กก็ยกเนี่ยแล้วจนแกตินไปอ่ะเลยป่ะยุ่งกว่างาอะคู่มาซินซ้ําไม่เยจ้าบาร์บี้ไอ้เส้นบ่หอบไปเนี่ยบาร์บี้ทอสขึ้นเนี่ยจ้าไม่รู้อะน้องก็แค่2รอบก็ไล่ไปอ่ะตะเนเนไล่ขึ้นเนี่ยกว่าငါမတိပဲနဲ့တို့ကယ်လိုက်မိရာတေရောကွာတေရောဒီနှစ်ယောက်ကိုစားပြီးရယ်ငါညို့လည်းစားပြီးပဲဒီခံနှစ်ယောက်ကိုဘာပဲဖြစ်ဖြစ်ငါစားညဖမ်းမိရာညို့ကျေစုမြားကြီးတင်ပါလေဟာအခုသူတို့စားပြီးရတယ်ညဘုံကလဲလာတော့မလားအမလောကနဲ့ကြောက်တယ်ကြောက်ဝင်ပြောကြောက်ဝင်ဘယ်လိုကြောက်စီအမလေးဘယ်လိုအာဟမ်ငါဘယ်လိုရောက်လာပြန်တာလဲ။တဲ့။ငါထက်တိုင်းမို့ရောက်နေရလား။ဟာယောင်ထက်ကျိုးမို့ရောက်နေရပဲဒုက္ခပဲ။အန်ရအများကြီးတာကွာ။ထက်လိုက်ရင်တော့တိတ်တော့မှာပဲ။ထမလိုက်ပဲနဲ့အောက်ကိုပြုတ်ကြရင်လည်းအုပ်ဆက်ဝင်ပြီးတိတ်ရောမယ်။ဘယ်လိုပြီးတော့ဒီထက်ကျိုးမို့ရောက်လာလဲကွာ။ဒါဟိုဘာဘီဒေါ်စ်ရဲ့လက်ချက်ပဲဖြစ်မယ်ကွာ။တိတ်တိတ်ကြော်ဘော။တိတ်တိတ်ကြော်တော့ဘော။ဒီအဘွားနဲ့ပြောင်းချလို့ဇာကျိုးပြီးတယ်လို့ရှိရင်ငါနဲ့ဝါစာပြင်မယ်အာကျောက်စရာကြီးဖေးအတန်နေထွက်နေတယ်မသိဘူးညငါဒီတိုင်းတော့သူစားတာကိုမခံနိုင်ဘူးကွာဘာဘီဒေါက်စ်ရဲ့စားတာကိုငါမခံနိုင်ဘူးကွာညငါအရှင်တော့မာဘီယိုထွန်းစ်နဲ့တခါချင်းဆိုင်မှုပါပဲကွာအခုလည်းစူးစားပြီးတော့ရှင်ဆိုင်ရမှာပဲအဆင်ပြေမှာပါကွာကဲမထူးတော့ပါဘူးကွာဟာဒီတချိုးဘွားနေငါပြုတ်မကြအောင်လို့ပြုတ်မကြအောင်သွားကြည့်ရမှာပဲအမလေးဟာတချိုးကြီးကလည်းရွေးရရွေးနေရကွာငါကိုလေးချင်ကိုခံနိုင်မှာမလားမသိဘူးဖြစ်စိတ်မလုံရှားနေဖြစ်စမိုင်းမင်းလုံးနိုင်ပါပါကွာโอเคဒီတချိုးဘွားနေပြီးတော့တချိုးကလှုပ်နေတယ်ငါလမ်းလျှောက်တာတချိုးကလှုပ်နေတယ်ကြောက်တယ်ပြုတ်မကြပါနဲ့ပြုတ်မကြပါနဲ့ပြုတ်ကြလို့မဖြစ်ဘူးနော်ပြုတ်ကြလို့မဖြစ်ဘူးဟာနေုပ်ထိမိသွားမယ်မလေးမလေးဒီဘောပြကြရတော့တကယ်အုပ်ဆက်ပွင့်ပြီးတော့ဇာကျိုးပြီးတိမ်ပါပဲကွာအဲ့ကြရင်တော့ဘာဘီဒေါက်စ်ကငါ့ကိုချက်ချင်းလာစားလိုက်မယ်အဲ့ဒါရောငါအဖြစ်မခံနိုင်ဘူးဒီဇာကျိုးရဲ့အစိုးရကငါမရောက်ရအောင်သွားရမယ်ဟိုဘက်ကြအောင်မှနီးလန်းရှာပြီးတော့အုပ်ကိုပြန်ဆင်းရမယ်ကွာအစင်တော့ပြင်ရပဲခုထိတော့မလေးအန်ရအများကြီးတာကွာသူကပါပဲအုပ်မှလည်းဂျထားကြီးလာနေပြီဇာကျိုးကြီးမတိမ်တော့မှဂျထားတက်ချိန်ပြီးတော့အယိုးချတာချဖြစ်မှတိကြရင်ညဒီနေရာနေကကြိကြက်ပြီးတော့ငါထွက်ပြေးမှရမယ်ကွာโอเคโอชิมาเนี่ยงาทั่วบอกด้วยพี่โอเคยาวล่ะพี่ตัวบาดิฮะตัวบาดิยาวล่ะพี่เฮ้ยโหชิมาเมงคลีเดียวตีนี่บาล่ะเมงคลีเดียวตีนี่บาล่ะจ้าจ้ามาเข้ามาเลยเหรอจ้าจ้าบาบีโทสวาซาได้วาซาท่าได้ไม่มาตะหยอกเว้ยทุกข์ครับကြော်တော့ဘောတိုက်တယ်ကြော်တော့ဘောနေဖမ်းမိရတဲ့ခံရောက်ကိုလည်းငါဝါစားပြီးတော့ပြီဒီမိမောက်လည်းငါစားပြီးဝိုက်ဆိုငါပိုက်စားတော့ပြီငါ့ရဲ့အစာအိမ်ကိုဖြည့်ဆည်းနိုင်မဲ့တကူဒီတော့ကဲတရှိရနေမဲနေကဝါစားပြရမဲခင်ဗျာအဲ့လိုလုံးလုံးမရဘူးနော်ခင်ဗျာပါပါလေခင်ဗျာလူသုံးထွက်လာထွက်ပြစမ်းပါဟာဒုက္ခပဲဟာခေါင်းနဲ့မူလာရပြီအဘယ်ရောက်လာလဲ။ဟာ။မမျိုးရဲကားလမ်းမပေါ်ရောက်လာပါလား။ဟေ့။ဟာအထဲမှာကားထဲမှာဘာဘီတော့အကြီးပဲကွာ။မလောက်ပါနဲ့အရှိမလက်သီး။ဟေ့ငါ့ကိုကားနဲ့လိုက်တက်မလို့လားမသိဘူး။ကားနဲ့တက်ချိတ်မလို့ထင်တယ်။မလောက်ပါနဲ့ကြောက်ပါဗျာ။မလိုက်ပါနဲ့ဗျာ။ကြောက်ပါဗျာ။ကျွန်တော်ကြောက်ပါရဲ့ဗျလေ။အရှိမလက်သီးနဲ့တခါထိုးမိလိုက်တော့ငါ့ကိုနားကားတော့ပါပဲ။မလောက်ပါနဲ့ကြောက်ပါရဲ့ဗျာ။မလေးတော့ကပါပဲ။အရှိလေးလာပြီ။တော့ပဲဒီဟေ့အမလေးကောင်ကောင်လေးမာတူဘလို့ပြန်မျိုးနှိမ်နေကောင်းလည်းမသိဘူးအခုကောနီးလန်းရှာမရတော့မဲအခုနီးလန်းရှာမရတော့မဲတော့ကဲငါကဘာလက်နဲ့မှလည်းမပါတော့ဘူးကွာအမလေးဓမီလေးချောင်းမရှိတော့ရေ
妈是呀，真的得搞弄，都等我了，别挂。哎，牛牛牛，你妈这家都胡别挂，这里家里个阿婆在抓鸡呀没？要为干呀，干呀，偏心哪一偏呢？要为都干呗。啊，牛牛牛，偏要这么搞我？哎，快点，啊啊啊啊！多把的要下地抓了。啊，什么牛？什么牛？我提把米多少钱来干的？别出兵嘛呀没挂，这里家我别他妈呀没。嗨，我都刀尖的呀没。今天我们看到我真的都给我们想买药了没？今天俺们特别买药没过，听妈的自家都哭，快点嘞，快点，都干呗，俺们家一位，要听妈的发明文件，俺们家一位，俺们家一位，哎，我弄完的，我弄的，我弄的，我弄的弄表的，不弄表弄没有，我特别特别买药没，发明文件，俺们家一位过，都干呗，听妈的俺们家一位，哟，听自家不，俺们家呗，我爸妈弄家的。我爸妈都叫你，阿妈的，得，什么表要喂？我都给米呀，妈逼瓜，谁来他带米要给米呀？他妈的，米阿喂，嘿，好嘛，老差一堆米，哈哈，对家的呀，我爸逼的也买，有那个堆米，被挨老下，哈哈，对家的呀，我啊，笑我，妈逼了，爸逼的也买，妈逼了，阿妈奶奶家的，你都别不拉别了。对呀对呀，我爸比爹妈的，哈哈，我爹妈也难为，啊，小嘛牛个子喽，哈哈，你那比较些，你那也是爷妈的，我爸比他还牛，我大比他嫩嫩呀没，你那我们家什么狗大比他三年的哈啦，哈哈，修短马步，修短马步我，哈哈哈哈哈哈，哎，掌声，变唱了兄弟，哈哈哈哈哈哈 ，OK，Let's go，Let's go。我讲哈嘛用啊，大米用你也没挂，妈的个，他妈的，啊，嘿，发了吧嘞，最多的也挂，笑我，他妈的困难改，压伤啊，啊，笑我，哈哈哈哈哈哈，哈哈哈哈，八天哪里有，八天哪里有我，啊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 ，都没多呢，我的妈呀！哎，他的旁边都在挤眉我，那我旁边多少的？呜呼哈哈哈哈哈！你俺两个别人都没听你啊啦，别人都没听你啊啦！你老公俺没意思咯，俺白山你俺两做没，你也打的有的哟，就喵我啥喵没，我啥喵没，哈哈哈哈哈哈！老子啊！我被咬哪里？哎，还冇好办了。我爸比啥呀？我看到伢那么丢，都没看到过被咬哪大过。他爸比头一次也看到过呗，都看到过，都苦苦突然捏过。爸爸的嘞嘛，本来是得一把啦。哎哩，爸比啊，本来是得不买药嗦。他都看到过呀，本来是得捏破几大过。啊，他们啊，专搁里在呢，冇丢。妈妈都同意，哈，他俺都要困一百过。不能说的是哦，他们无论隔离在都没有，稍微面欺骗的妈妈好不？哎呦，第二年啊，脱皮不多，可以养一年瓜。OK， 你不要脱皮养嘛嘞，哥哥你能想嘛养没？哎，刘星，刘星，提包掉，啊，提包掉没？啊，都搞没？提包空掉 ，OK， 养没？边提包空，好呗。爸比，同样是看那个玩意，俺阿面脱皮那样，就是阿没瓜。好比，啊，下比瓜，好些啊，都也不是包几百瓜，呀，不是包啦，哪包啦，没丢瓜，别包了，没丢，都也包啊，那边空出嘛样没，给，问啥瓜，啊，哈，别要那边哪里，别要那边哪里，嗯，好些，不丢了没丢，提奥嘛的，啊，都快呗。老下你话啦，水里下你话啦，哥，冇得有哥，先用阿面皮包养没 ？Ready， one， two， three， 皮哈 ，run， 皮掉，要我搞水里下你个哥，阿表叫我呗，喊你把超级，啊，空，啊，枪 ，OK， 拿我枪 ，OK， 哈，哦，那啥都八百多阿斯干，他妈我皮包少你呀，哦，嘿，你先生，哎，老板娘。你有那么强心的呀呗？哈，笑，你先生，
不如嘛先搞没有啊头大呗谁谁呢你呀本来要多的那个我变不动你用啊变变嘛你用啊变变嘛啊哟变身哟八位都在做你呢你也都在你用啊变变嘛哟哎呦不要歪脸不要歪脸嘛对不要歪脸嘛对啊奥古别叫我歪脸的话因为奥古来多少没奥里奥古别叫我歪脸啊不咧啊好的把比多西对多比把比多西对多比过对多比哈哈哈哈俺难比过俺难比要比嘛呢比嘛呢比呢不如多嘛呢我记得俺今天不如多比要嘛呢我搞你搞你不让你比啊我把比多比哪里阿牛他把比呗啊他他爸比多是多么好不过他就有爸比妈里边过现在要哪边啦现在有什么塞不里啊到底要不现在要哪里现在身边啦搞你帮你母女的啦这种身边吧一边他呢和爸比的爷们爸比多是有边哎呀爸比多是爸比的爷们一点这么没丢这么的样啊这么那个路中要啊他的那来边你啊现在这么我应该点不来家的这么新哦，接触的人啊，表哥，刚来变内了啦。哎，兄弟们，他弟妹你啊，对头。这么新，我靠你啊呗。他说的，他也弄啊，哎妈的苦啦，哎妈怎么骗人哦？我爸比托斯哥，奶奶来奶路，阿龙啊，大门单变撇多啊，撇也没过。好的，啊，他来保边，爸比托斯边，他来保，看下底部没得保边，像阿龙啊，比手拿一边。那他看，底爸比的爷们，他们包喇叭子那边，就那塑造没边。他旁边他那看见 AB 妈妈了这种来不比妈妈来不比啊高中模型这么新啊我安娜吧哎这么变比说比哦这么比是样我你觉得那个路路也来拍你啊这么这样变没说明你也太不来了呢这种的宝宝比这种的宝宝比他说呢这种来不比来没比看见你有这种男女比宝宝接触的来的是接触的来的他说这么跟你比宝呢啊不管那边啦这种也多加没比给看明天有这种面都来不面，爸妈生不呢？哈，爸表演做呢，帮我拍嘞。哈，好吧，哈利哥们来变的，啊，头大呗，爸比，啊，帮我哈利哥们来变的，啊，那看明天变没说不，就那里留作业变没变？好的好的，啊，爱留呗爱留呗，啊，怎么教来的？爸妈教不你把你爸比耶，这种叫做训练呗，爸妈生不呢？看明天有这种面都你呢不敢弄，自己要来不面？哎，留来来来来这样的，这种看明天，面都给呗。哟，阿妈拍那我阿的。自己变白说呢，白脑剃短呢。小海英，你家多少电话？我刚被养回，起码两里多一个没。啊！阿比，爸妈谁不那边？看见有龙啊，就那爸妈没那么没素质没呢，变不回那边。你对那个 AC 吧边？哈哈哈！你这真的搞你吧，俺先生啦。你搞那在哪里？哎，爸比我去打击。OK。下回，阿比养回，不管多少来都没，来点给咱们洗澡。下。笑，娘 ，OK， 咱们的 ，OK， 那么讲都讲给你，啊，来呀都没哈，我比看伢一样被那么的，啊，伢那边表面是叫做阿娘猫没，那我们讲你哦，来呀都没挂，你嘛别再讲你挂的，啊，都挂没，看伢皮呀都抢打了阿边，抢打不行，抢打不，这么皮呀，地面嘛都等我娘的皮掉呗，皮掉哪一掉呗行，哦，阿那讲不喽，看伢有偏皮说进你家了乌边，咱们家吧一边。啊，看明天要呢，都来两斤嘛，么好多呀。老弟，看明天有这种小红布没？你就聊个 AC 吧。明天干来白边，到到江天那边边。我到我太祖家屋里呢，看明天边上的几边子家了都，我太祖家老家。还告诉你，爸妈生出个天命，怕那么，怕你搞那么小，干来来边的哈。啊，笑话！阿斌，你有，告诉你，哎，你搞我的噻，就到你妈咪身边来，笑。我认为看样少男也搞你这个 ，OK， 下面啊，刚才穿上帽装一下，妈妈，那我在哪天的妈妈后头，对，妈妈身边的，看明天的呼吸嘛，小点嘛多，你让我闻到没边，那边都不会吧没？接触的没些，这么平安的，只有接触一面一点点嘛呗。下边边，这种接触点看见都来不完嘛，不好的啊边，下面估计见到吧边，旁边看明天的边对呀，这种大概玩大一边，我八位同学接的嘛，这种啥看我们都骗你呀。到底要不看明天就那个弟妹呀，你变出来的，
กงขมย้ายอยู่ชอบบีฮะขมย้ายอยู่เบ้โอเคโอเคยาวบีฮะแกยาวบีบาบีเยยาวบีบ่ะฮ่าๆๆแกขมย้ายอยู่ยาวบาบีบ่ะซินเนาะยาบีจม้าโอ้ไอ้ตะยังคู่รไลฟ์บ่เบ้ยาเจตุหมายอีเต็มมาเนาะจาเนลีရှင်ဒီညအချိန်ရမယ်ဆိုလို့ရှိရင်ကျမအယူဒီနာစားဖို့လာခဲ့ပါလားကျမအဖေနဲ့ကျမရှင်ကိုကျေးဇူးဆက်ခြင်းလို့ပါကျမကိုရှင်ကိုညစာကျွေးဖို့အရာအလုံးပြင်ဆင်ထားလိုက်မယ်လေမျိုးရအကောင်းဆုံးစပ်ဖို့မှုရကိုကျမကိုငှားထားလိုက်မယ်လာခဲ့ပါနော်ဒီညဒီနာစားဖို့ဖိတ်တယ်အာတော်ပြီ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 တော်ကျွန်တော်မစားတော့မစားတော့တော်ပြီပါပြီတော်ပြီမျိုးဒီနာဆိုရင်ကြောက်ပါပြီဗျာကြောက်ပါကြောက်ပါပြီမလေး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 ငါတော့တော့တော့အညာမခံနိုင်တော့ဘလီတော့ပါလေကွာလှုပ်လာလို့ဟာဘာဘီတော့ကြည့်လို့နောက်ဆုံးတော့ငါအနိုင်ပြီးတော့ဘာဘီလေးကိုလည်းကယ်တင်နိုင်ခဲ့ပြီကွာအားလုံးပဲဒီဗီဒီယိုတစ်ပုတ်ကြရင် like လေးနဲ့ပေးခဲ့ကြပါဦးကျွန်တော် channel တွေ subscribe လေးမလိုရတဲ့တော့ပေးခဲ့ကြပါဦးကျေးဇူးအများကြီးတင်ပါတယ်ဗျကျွန်တော်ကြပ်ဖို့ကောင်းတဲ့ video တွေများများပြန်လည်ဆုံကြည့်ကြပါဦးမယ်အားလုံးပဲ see you ya တရား